దుబ్బాక ఉప ఎన్నికల ఫలితాల్లో భాజపా ఆధిక్యం కొనసాగుతోంది. ఇప్పటివరకు 10 రౌండ్లలో ఫలితాలు వెల్లడవగా తొలి 5 రౌండ్లతో పాటు 8, 9వ రౌండ్లో కమలం ఆధిపత్యం చూపింది. 9వ రౌండ్లో కమలానికి 1084 ఓట్ల ఆధిక్యం లభించింది. అధికార తెరాస 6, 7, 10వ రౌండ్లో ఆధిక్యం ప్రదర్శించింది. 10 రౌండ్ల ఫలితాల్లో 7 రౌండ్లలో భాజపా ముందంజలో ఉంది. 3 రౌండ్లలో మాత్రమే గులాబీ పార్టీ ఆధిక్యం చూపింది. భాజపా అభ్యర్థి రఘునందన్ రావు, తెరాస అభ్యర్థి సోలిపేట సుజాతపై ఇప్పటి వరకు పైచేయి సాధిస్తున్నారు. కాంగ్రెస్ పార్టీ 3వ స్థానానికే పరిమితమవుతోంది.